วัสดีครับพี่น้องนะครับ ทักทายยามมื้อเช้าเนาะ มื้อนี้ ห้วยไผ่คือเก่าพี่น้องนะครับ มื้อนี้ว่าละไปลองเลาะเบิ่งแพพี่น้องนะครับ บ่ได้ไปหลายมื้อแล้วเนาะ น้ำก็เริ่มลดพี่น้องเอ้ยนะครับ เบิ่งเอานะครับ หัวเรือที่ข้างโคกแล้ว เอานะครับ มื้อนี้ว่าสิไปแพพี่น้องนะครับ บ่ได้ไปมา 3-4 มื้อเนาะ น้ำลดลงเร็วขนาดพี่น้องนะครับ ตอไม้สางหลางเลย สงสัยแพสิข้างโคกแล้วพี่น้องเอ้ยนะครับเนาะ มื้อนี้ก็สิว่าจะไปลองเบิ่งนะครับ สิไปลงเบ็ด สิเป็นปลาหรือบ่ก็บ่รู้พี่น้องเนาะ นะครับ อุปกรณ์เตรียมพร้อมพี่น้องนะครับ กับเบ็ดหาคันคือเก่าพี่น้องเนาะ ทักทายยามมื้อเช้านะครับ กับแสงแดดอ่อนๆนะครับ ช่วงเช้าเนาะ แต่ว่าช่วงบ่ายนี่อาจสิเป็นฝนหรือจั่งใดก็บ่รู้พี่น้อง อันนะครับ ทักทายยามมื้อเช้า ลองเบิ่งแพพี่น้องเนาะ ไปนะครับ สิมาหรือบ่ก็ยังบ่รู้พี่น้องนะครับ ติดตามตอนต่อไป ซั่นตั่ว